여기 살좀 골랐는데? 오늘 어디 가는 날이죠? 오늘은 그 목포에 료칸을 갑니다. 료칸. 오사카 빠이 해주시죠. 君と見るはずだった花火が夜の隙間を埋めてく感傷に浸っちまうからツイッターは閉じた棚の上に置いたカメラも今距離を置きたいくらい僕は今日全て失って一日中泣いていた本当の気持ちはやっぱりわからないけど君のアルバムにいる僕は全部消したんでしょ 오톤센역에 도착해서 저희는 료칸 온천을 즐겨 갈 겁니다. 저희는 유모토칸에 도착을 했습니다. 냄새부터가 온천 냄새가 엄청 많이 납니다. 저희가 수업을 시작되는 준마이 달기인저 얼마 하더라고요. 들고 가지 말라는 소리 안 했는데 들고 가면 어글리야? 범수 안 되고. 범수야 찍으면 안 되잖아. 아 우동에 넣어 먹어서 괜찮아. 국물 맛 어떠세요? 아, 예. 어우야, 맛있다. 아, 섞어야지, 배우. 아니, 고기 때깔이, 이야. 이건 마블링. 아, 미안한데, 아, 이렇게 뿌려가지고. 소스가 빠졌듯이. 맛있다. 맛있긴 한데. 아, 장어덮밥 먹고 육수, 어이 못 먹겠어. 소스. 허거, 그냥. 마라탕이 맛 되게 맛있어. 근데 그 메시는 별로 잘하지 않는다. 잘 먹었냐고 물어봐야지. 아, 잘 드셨나요?好きになるってどんなこと新しい自分に会うこと好きと口にできなかったことあなたの幸せの中私がいなかったことそれを受け入れてしまえたこと一人泣いてたバスタブの中顔が痛くて 온천 어떠셨나요? 뜨끈하고 노란이 다리가 다 풀렸어요.
몇 번? 따라라라따 따라라라 따라따따 따라. 꽂아줘, 현수. 꽂아야 됩니다. 오! 마이 갓. 실례시마스. 오 마이 갓. 네, 저희는 교토역에서 20분 정도 걸어서 운하기동 장어 덮밥 맛집 미도리에 도착했습니다. 이렇게 2km나 걸었습니다. 짠짠짠. 바이바이. 근데 20km만 가져갈래? 그래도 너는 정상거. 내가 그러고 싶어. 내가 72까지 찍을라 했었는데. 아, 성훈 친데. 지금까지 근데 왜 이었어? 안 받치는 언젠가 세상이 변하면 그런 것도 가능하지 않아? 물론 나 죽고 나서. 내 다음 세 운하기동 먹으러 왔습니다. 이야, 댓글 없다. 싹 썰어가지고 이게 보시면은 밥 사이에도 밥 사이에도 민우랑 내가 더 줄었는데 왜 너 죽었냐? 이렇게 밑에 보면은 장어가 있다는 사실 잘 모르겠지만 너 노인 코레방 가서 좀 이렇게 막 적어놔 있지만 괴성을 들었다니까 정말 너무 무서워. 너무 재밌었는데. 어떻게 장어가 맛이 있으신가요? 맛있네. 떨어지는 순간 맛있네요. 그게 단가요? 그렇게 감동적이지 않습니다. 자, 민물장어인 줄 알았지만 바다장어인가요? 네, 아마 바다장어일 것 같습니다. 어쩐지 이빨에 가시가 끼더라니. 예, 손님 대부분이 다 한국분이시더라고요. 예, 맛이 어떠셨나요? 이승민의 한국인이 많으면은 맛이 없다는 이론 연전연승. 맛이 없. 이자카야까지 먹으면 내일 밥 먹는 건 얘 설마 전면 카메라인가? 후면 카메라, 목판 카메라. 내일이? 여기가 바로 교토의 번화가입니다, 번화가. 근데 여기가 오사카보다 더 도시인 것 같아. 쇼핑몰인가 보다. 근데 다 버섯 베이스인데 괜찮나? 현진이? 버섯 베이스. 네, 에비스. 나. 사버러. 오늘 전문으로 시켰어? 진짜 하이볼. 근데 하이볼. 자, 그래, 너. 아리가토우고자이마스. 아, 직다고. 너무 좋아. 너랑 왔을 때 먹지 않아? 사람들 다 목소리 좋은 것 같은데. 새우튀김. 그러니까 이제 일부러 올리긴 할 듯? 일 끝나고. 일본식 카레. 욕망의 항아리. 아우, 저 모습을 우약구동.
강인 씨 어떠셨나요? 맛있어요. 일본인들밖에 괜찮았다니 다행이네요. 뒷단이 힘드네요. 사케는 어떠셨어요? 사케 물인 줄 알았는데 서프라이즈. 깜짝 놀랐지. 한 번만 더 물어봐? 응? 한 번만 더 물어봐? 한 번 더. 아, 이게 산의 농장이네. 이름이. 페이퍼 봐. 아, 사케 그냥 일반 사케 향이다. 근데 약간 매실 향이 조금 더 있어. 약간 그냥 몰랐다. 상인국밥이 익다가 좀 줄었는데? 아니, 봐봐. 1.2배라고 생각하면 편하다니까? 그러니까 우리나라 물가에. 교토에서의 첫날 밤. 교토 소주. 고구마를 좀 중요했다네요. 냄새는 약간 매실주 향. 오래 먹을 수도 있겠다. 오래 먹을 수도 있겠다. 근데 이제 좀 독한 것 같기도 하고 느낌이. 아, 이거 존나 오래 먹겠다. 독한데 결론을 말하자면 참이슬 최고. 고구마 향도 올라오긴 하다. 참이슬 최고. 리얼 크게. 그 미국에 비해서 엄청 작긴 하다. 취한다. 안에 엄청 깊은 것 같은데 안주를 사러 가봅시다. 여기 한번 보자. 야, 초코빵도 있어. 뭐가 많네. 야, 엄청 많다. 신발매. 신발매. 오케이, 저걸로 가. 뭔지 모르겠지만. 라이스 그레틴 앤 시즈닝 앤 화이트 소스. 그게 뭘까? 그라틴이 뭔지 한번 내가 살게. 그라틴? 기다려봐. 교토에서의 야식. 뭐 하이완? 스윙칩 하이완. 요거는 진짜 맛있습니다. 마이. 난 흰칩이라고 했거든. 진짜 맛있습니다. 스위치 좀더 달. 요 친구도 말차 크래커인데요. 그냥 진짜 말차 맛 나는 크래커예요. 난 개인적으로 마시는데 달달한 걸 좋아해. 요 술은 뭔가 물 같고 달콤한데 끝맛에 약간 사케향이 나는 그런 느낌입니다. 거부감 없이 먹을 수 있을 것 같아요. 한수씨 여기가 어디죠? 내가 그런 문제 아니라.